대부분 여러분들이 시작을 하실 때 보면은 뭘 많은 걸 해야 될 것 같잖아요. 근데 실제로 보면은 여러분들이 안 하고 있는 그거 지금 딱 그거 하나만 하시면 돼요. 그러면은 조금씩 성장해서 어제는 1달러였는데 1.1달러 이렇게 되는 게 아니라 그 내가 안 하고 있던 그 키포인트 하나만 하시게 되면은 갑자기 10달러로 가게 되거든요. 저 역시도 마찬가지였어요. 저도 제 성장 그래프를 보면은 1달러, 3달러, 5달러, 그 다음에 30달러, 50달러, 100달러, 200달러, 300달러 이런 식으로 쭉 그래프를 그렸었거든요. 그래서 이게 되려면은 제가 생각했을 때 이게 되려면은 여러분들이 지금 하고 있지 않은 맨날 미루고 있는 그 하나가 있을 거란 말이에요. 그걸 하셔야 돼요.